హాయ్ అండి. సీజనల్ చేంజెస్ వల్ల వచ్చే దగ్గు, థ్రోట్ ఇన్ఫెక్షన్కి చిన్న చిట్కా చెప్పనా? ఇలా 1 స్పూన్ ఆఫ్ జీరా, 1 స్పూన్ ఆఫ్ ధనియాలు, కాస్తంత మిరియాలు, వీటిని డ్రై రోస్ట్ చేసి పౌడర్గా చేసి పెట్టేసుకోవాలి. ఒక గ్లాస్ పాలని బాగా మరిగించి ఆ మరిగించే పాలలో దీన్ని 1/2 టీ స్పూన్ వేసేసి ఇంకా కాస్తంత పసుపు కూడా యాడ్ చేసేసి ఆ పాలని పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు ఇచ్చేయచ్చండి. దీనివల్ల మనకు సీజనల్గా వచ్చే ఇన్ఫెక్షన్స్ కానీ దగ్గు, థ్రోట్ ఇన్ఫెక్షన్స్ ఎలాంటివైనా కూడా ఇట్టే తగ్గిపోతాయంట.